వర్ష ఋతువులో శ్రావణ భాద్రపదాలు అంటాం. ఈ శ్రావణ భాద్రపదాలలో వర్షాలు మిక్కుటంగా పడుతూ ఉంటాయి. విపరీతమైన వర్షాలు పడుతూ ఉంటాయి. గ్రంథాలు రాసినప్పుడు ఇలాంటి కాలం కాదండోయ్. అప్పుడు సకాలంలో ఎప్పుడు ఏది కావాలో ఆ కాలంలో అదే జరిగేది. ధర్మ పరిపాలన ఉండబడేటువంటి సమయం కాబట్టి అప్పుడు ఏ సమయంలో ఎప్పుడు వర్షాలు పడాలో అప్పుడే వర్షాలు పడేటండి. అంతేకాని మనం ఈనాడు అనుకున్నట్టుగా ఎండాకాలంలో విపరీతమైన వర్షాలు, వానాకాలంలో ఎండలు కొట్టడము, విపరీతమైన ఎండలు కావడం అనేటువంటి ఒక విషయం లేదు. ఇది కలికాలం. ఈ కలికాలం కాబట్టి కలి అంటేనే పాపము. ఈ కాలం కాబట్టి ఈ కలికాలానికి తగినట్టుగా భగవంతుడు కూడా మనకు ఈ విధంగానే కాలాన్ని కూడా మారుస్తూ ఉన్నాడు. ఇలా వర్ష ఋతువులో వర్షాలు మిక్కుటంగా పడుతూ ఉంటాయి. ఈ వర్ష ఋతువులో జన్మించినటువంటి ఒక వ్యక్తులు ఒక దేశానికి కానీ, రాష్ట్రానికి కానీ, గ్రామానికి కానీ అధికారిగా ఉండడానికి ప్రయత్నం చేస్తారు. అధికారిగా కూడా కొందరు ఉంటారు. ఇలా వీళ్ళ అధికారం గురించి పాటుపడేటువంటి ఒక వ్యక్తులు డాంబికము ఎక్కువగా, డంబము, అహంకారము, నేను అనేటువంటి ఒక అహంకారం అనేటువంటి ఉంటుంది. ఎక్కడైనా ఏదైనా జరిగిందనుకో వెంటనే ఎవరు పిలవకున్నా సరే తను వెళ్ళి అక్కడ నిలబడతాడు. ఏదో ఆజమాయిషి చేస్తూ ఈ పని చేయండి, చేతిలోంచి 10 డబ్బులు ఖర్చు పెట్టేటువంటి ఒక వ్యక్తులు కాదండోయ్. డబ్బులు ఖర్చు పెట్టుకున్నా అల్లరి చేస్తూ ఈ పని చేయండి, ఆ పని చేయండి, ఇది చేయండి, అది చేయండి అని చెప్పి అంటూ 10 మందిని ఆజమాయిషి చేసి అధికారాన్ని నిలబెట్టుకోవడానికి ప్రయత్నం చేసేటువంటి ఒక వ్యక్తులు ఈ వర్ష ఋతువులో జన్మించినటువంటి వారు. కానీ భగవంతుడు వీరికి ఒక గుణం ఇచ్చాడు, ఆత్మజ్ఞానం ఇచ్చాడు. అహంకారం ఉన్నప్పటికీ, డాంబికంగా మాట్లాడుతున్నప్పటికీ, డాంబికము, దర్పము ఎక్కువగా ఉన్నప్పటికీ ఆత్మజ్ఞానం కలిగి ఉంటారు వీళ్ళు. అన్నీ నాకు తెలుసు అనేటువంటి ఒక ఉద్దేశంలో ఉంటారు. కానీ ఈ అహంకారము, డాంబికము, దర్పం వల్ల తెలిసినప్పటికీ అవి పోడగొట్టుకుంటారు. ఇలా ఈ వర్ష ఋతువులో జన్మించినటువంటి ఒక వ్యక్తులు కొన్ని మంచి గుణాలు ఉన్నప్పటికీ, డాంబికంగా ఉన్నప్పటికీ ఈ అహంకారం వల్ల కొన్ని గుణాలను పోడగొట్టుకుంటూ ఉంటారు వర్ష ఋతువులో పుట్టిన వ్యక్తులు. ఎందుకు? ఎప్పుడు అధికారాన్ని కావాలి, నేను అధికారిని కావాలి అనేటువంటి ఒక భావననే ఉంటుంది వాళ్ళకు. ఎంతోమంది ఈ వర్ష ఋతువులో పుట్టినటువంటి వాళ్ళు గ్రామాధికారులు కావచ్చు, రాష్ట్రాధికారులు కావచ్చు, ఏదైనా సంస్థకు అధికారులుగా ఉండొచ్చు. ఇలా ఉండడానికి వీళ్ళకు అనుకూలంగా ఉంటుంది. ఇక మనము నెక్స్ట్ ఎపిసోడ్లో, 2వ ఎపిసోడ్లో మనము వర్ష ఋతువు పోతే శరదృతువులోకి వెళ్దాం.